আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও মোটামুটি ভালা আছি। তো আজকে আপনারা দেখতা পাররা আমার পিছে অইলো গি মানে ভিন্ন রকম একটা জাগাত আমি আইছি, যদিও বা এরকম এর আগে গেছি না। তো আজকে বিশেষ করি অইলো গি আশিক ভাইর কথায় আর কি, আশিক ভাইর লগে আমার অনেক আগর পরিচয়। তো ভাইয়ে কইলা যে আও, যেহেতু এখন শাটডাউনর মাঝে আছো বা লকডাউনর মাঝে আছো, বাইরে কুনানো যাইরায় না, তে বাসার কান্দাত যখন একটা ফ্যাক্টরি আছে, তো একটা মাইনষরে একটু দেখাও ফ্যাক্টরিত কিলান কাম অয়, ফ্যাক্টরিত কিতা কিতা আছে। তো কইলা তে আও আজকে আইয়া আমার ফ্যাক্টরিটা একটা, আমরার ফ্যাক্টরিটা একটা মানে ভিজিট করিয়া যাও। তো এর লাগি আইছি। তো ভাই, আপনে কিছু কইলে কউক্কা, কইয়া একটু মানে দর্শক। আচ্ছা, আপনাদের আসসালামু আলাইকুম। আমরা সুফিয়ান এন্টারপ্রাইজের ইনচার্জে আমি আছি। আমার নাম আশিকুর রহমান। আর আমরার ইটার অবস্থান অইলো গিয়া বিকেএসপি বাইপাস রোডের কান্দাত। আর আমরার ইখানো অইলো গিয়া নিত্য প্রয়োজনীয় মানষর যা যেটা লাগে, আসবাবপত্র, ফার্নিচারর জগতে যত কিছু আছে, একবারে কম মূল্যে মানষে পাইবো। এবং আমরার পরিবহন ব্যবস্থাও আছে, দুইটা গাড়িও আছে, মানষে যেরকম চাইবো আর কি, ওরকম তো আজকে ও বিষয়গুলাও আর কি আপনারারে পুরা খুঁটিনাটি মানে একবারে কম বেশ করিয়া টোটালি আপনারারে দেখাইমু। আর ক্যামেরার পিছনে আছইন লাগে বরাবর লাখান বন্ধু মান্না। গরমে কিলান অনুভূতি তোমার, ফিলিংস? আগে পাঞ্জাবি খোলা আছিল, পিনছি। উদলা আছলা, ওগু লাগাই দিতাম নি আমি? না, লাগাইও না। আচ্ছা, সো যাই হোক গাইস, এখন আমরা লগে আস্তে আস্তে ফ্যাক্টরির ভিতরে হামাইমু, ভিতরে হামাইয়া পুরা ফ্যাক্টরিটা ঘুরমু, দেখমু। তারপরে মান সম্পর্কে বিশেষ করিয়া যদি আপনারার চাহিদা, মানে আপনারার লাগিও করা, কারণ আপনারার দরকার অইলে আপনারা আইয়া কিনতা, আপনারা আইয়া দেখতা। সো সব কিছু আমি ইনশিওর করিয়া যাইমু, আমার কাছে কিলান লাগছে ব্যক্তিগতভাবে। আর পরবর্তীতে লই কাহিনী লগে ভাই, ই যেটা যেটা আমরা দেখতাম পারমু এখন আর কি, ইটা কিতা খুচরা পাইকারি বা দোকানদার ছাড়াও এমনি নরমালি মানষে নিতে পারবো? যে কোনো মানষে নিতে পারবা। মানে আপনার অন থাকি direct delivery? হ্যাঁ, ডেলিভারি দিতে পারবো, কোনো সমস্যা নাই। এবং কোনো মানষে যদি চায়, তার কোনো যদি চাহিদা থাকে, তো ও চাহিদা অনুযায়ী আমরা সরবরাহ করতাম পারবো। আচ্ছা, তাইলে তো সমস্যা নাই। কারিগর দ্বারাও আমরা সব আর আমার তো চাহিদা একটা আছে ভাই। কিতা? আমার চাহিদা তো আমি আপনারে কই দিছি, একটা জিনিস বানাইতাম। আচ্ছা, সো ইটা আমিও বানাইমু। এগুলো নিজর ইচ্ছা। আমি আর একটা জিনিস বানাইছিলাম ভাইর কাছ থাকি, বা কাগে স্ট্যান্ড। সো ইটা এখন আমি ইউজ কররাম। তো দেখতা পাররা খুব বড় একটা ফ্যাক্টরি। তো সব থাকি বড় কথা অইলো গিয়া গরম খুব বেশি লাগে। গরমর কারণে আমরার মানে ছবি সুরত আপনারা দেখরা অবস্থা কিতা অইছে। তো আজকে একটা ইনো খানিদানি আছলো আর কি, খানিদানি একটা আয়োজন আছলো, যার কারণে সব মোটামুটি ফ্রি, এখন সবে মানে রিল্যাক্স মুডে আছইন, ভিতরে বই রইছইন, পিছেও আছইন, আপনারা দেখতা পারবা, পিছে মাত্রা দেখউক্কা। তো যাই হোক, এখন আমরা দেখি আস্তে আস্তে আটি আটি ঘুরি, ঘুরি ঘুরি সবটা দেখি। তো ভাই, ই যেগুন আছে না নি, মানে লোকে ইগুন ইটা মানে বেডরে কিতা কয়? এগুলোর নাম অইলো গি কাঠফায়া। আচ্ছা, ইগুলা কিতা সিঙ্গেল বেড নাকি ডাবল বেড মানে? 6 ফুট। 6 ফুট বাই 7 ফুট। তো ইটার প্রাইস কিলান পড়বো? এটার প্রাইস যদি কোনো খুচরা কাস্টমার অবশ্যই একটা দাম থাকে। আর আপনার খুচরাটাও কউক্কা। খুচরাটাও যদি নেই, তো এটা একটা দাম অইলো গি 6000 টাকা। 6000 টাকা। আচ্ছা, যাই হোক গাইজ, এগুলো লগে এখন পর্যন্ত যা প্রাইস কইবা ভাই, সব তা বলে কি খুচরা প্রাইস। তো আর বাদ বাকি আপনারা আমি অবশ্যই অবশ্যই নাম্বার দিমু, ডিসক্রিপশনো নাম্বার আছে, আপনারা গিয়া কল দিয়া জানতা পারবা, দাম দর করতা পারবা, চাইলে পাইকারি যদি নেইন তে তো আরো কম অইবো। হয়। তো আচ্ছা, আস্তে আস্তে ই সব তো সমান না নি, এক দামও নাই? এক দামও, সব এক দামও। বাট ডিজাইনর লগে চেঞ্জ আছে গাইজ, হ্যাঁ, সব টিনটার মাঝে ডিজাইন চেঞ্জ আছে। ইগুনতর সব টিনটার মাঝে ডিজাইন চেঞ্জ আছে, কিন্তু ইগুনতর দাম সমান নি? দাম সমান। ইগুনতর দাম যদি আমরা খুচরা ইয়ে করি, তে কত করি পড়বো? 11,000। আর এখন যদি এই সময় বর্তমান 11,000 মাঝে এটা অইলো কি এক, দুই, তিনটা দরজা। আচ্ছা। এর মাঝে আছে দুইটা দরজা, এটা নিলে পড়বো 8,000 টাকা। আচ্ছা, এখন যেন এই পরিস্থিতি বর্তমানে অনেকে আছে বারোই আইতে পারে না, হয়তো আমার ভিডিও দেখে কিনতেও চাইতে পারে। তো যদি ফোন দেয়, আপনারা কিতা home delivery something এরকম কোনো সিস্টেম আছে নি? আছে। অবশ্যই আছে। দিতাম পারবো ইনশাআল্লাহ, অবশ্যই দিতাম পারবো। আচ্ছা, তাইলে আপনারা ডেলিভারি পাইবা। আর এগুনতর খুচরা মূল্য অইলো গিয়া একটার লগে 11,000 টাকা করিয়া। এবং এটা আলোচনা সাপেক্ষে। আলোচনা সাপেক্ষে। আচ্ছা, ইনো প্রতিটা প্রাইসও থাকবো আলোচনা সাপেক্ষে। আলোচনা, জি। আপনারা কল দিয়া ইনশিওর অইয়া আপনারা নিতা পারইন। তো ই জাগা দেখতাম পারলাম এক লগে সারাইও আছে। এটা, ও, এগুলার কিতা? Showcase, cabinet. Showcase, cabinet. So, এগুলার মাঝে, এগুলারও সব কিন্তু, সব কিন্তু মানে দাম সমান। দাম সমান। দাম সমান। তো এগুলার প্রাইস কিলান পড়বো? এগুলা 8,000 টাকা পড়বো। 8,000 টাকা। আর আচ্ছা, যদি হোম ডেলিভারি দেওয়া হয়, তাইলে কিতা এগুলার আলাদা কোনো চার্জ নেই? আছে এটা নি? আলোচনা সাপেক্ষে আগে কইলাম না নি? আচ্ছা, মানে এটা চার্জ এড অইবো। আচ্ছা, ওকে, সমস্যা নাই। তো আর বিশেষ করি যদি শহরর একটু বারে যাইন, তাইলে হয়তো আর একটু চার্জ এড অইতো পারে। আর কান্দা কাছা অইলে তো ঠিক আছে, ইটা মানে আমার মুখের ইচ্ছাই অইলেও বা ইতারা অইলেও অইবো, ফ্রি ডেলিভারি দিতে অইবো। কান্দা কাছা, বিশেষ করি আমরা খল্লগ্রাম, দাসপাড়া, আর যদি তোমার যদি পরিচয় খাদিমপাড়া ইউনিয়ন। একটা ছাড় থাকবো। খাদিমপাড়া ইউনিয়ন মোটামুটি ফ্রি ডেলিভারি থাকে। আর এর বারে যারা যারা থাকবা, এরা অইলো গিয়া আপনার শাহপরান এরিয়ার ভিতরে। এখন ভাই, এখন কাহিনী কার না, কাহিনী লাগে ভাই, মান্নার বিয়াত আমরা কিছু জিনিস নিতাম। অন্তত তুমি নিতাই না দেখি। আমি অলরেডি চয়েস করি লিছি কিতা কিতা নিতাম। একটু বাদে লিস্ট দিয়া যাইমু বাইরে। আচ্ছা, ভাই, আচ্ছা। এক সপ্তাহের ভিতরে পাঠাই দিতাম। অর্ডার তো দিলাইছইন ভাই, অর্ডার তো ভাই অলরেডি হে কইয়া আসছে তার কিতা কিতা লাগবো। আমি যাও লাগে আমি আসলাম। ইনশাআল্লাহ। অবশ্যই, অবশ্যই তুমি বন্ধু নিতে পারবে। আরো 7 দিন লকডাউন বাড়াই দিত, বিয়া করি লিমু। আচ্ছা, এখন আমরা আইলাম গিয়া ও বেডো। এখন ইগুইন্তর কিলান কিতা পড়বো ই ভাই? বেড আর ই বেড এক সমান, দুইটা দেখাইতে পারো। ই বেড, ই বেড, একদম লগে শাহী খাট। শাইরাট না শাহিদ হাট? শাহি খাট। শাহি খাট, আচ্ছা। এগুলো শাহি খাট, নায় নি? এগুলার প্রাইস কিলান পড়বো? 6000 টাকা পড়বো। 6000। আচ্ছা, এখন এগুলার মান সম্পর্কে কোনো ওয়ারেন্টি গ্যারান্টি কিছু ইলান আছে নি ভাই? ওয়ারেন্টি গ্যারান্টি অতটুকু কইতাম পারমু আর কি, যে গুনো ফুকে ধরতো না। আচ্ছা, ফুকে খাইতো না। গুনো ফুকে খাইতো না। আচ্ছা, তো একটা জিনিস বুঝা গেল যে ফুকে খাইতো না। ইগুন তো ও তো এটাও থাকবো না নি, একটা বেডর লগে আর কিতা কিতা থাকবো? আর তো এগুলো আপনার সাইডের যে বাজরা, বাজরা আছে, হ্যাঁ। বাজরা থাকবো আর ছানি থাকবো। ছানিও থাকবো না নি? সবটা মিলাইয়া 6000 টাকা। যা লাগে তা, হ্যাঁ, 6000। তাইলে তো ভাই অনেক কম আছে আমার মানে মনে। আর এগুলা কিলান? আচ্ছা, এগুলার এক সমান। এক সমান, ঠিক আছে, আচ্ছা। আর ওগুলাও এক সমান, ঠিক আছে। আচ্ছা, সোফারও আইটেম দেখলাম আছে আপনার এই জায়গা মাঝে, ও সোফারগুলা। এগুলো আমরা নিজেও, এগুলো আমরা তৈরি করি। নিজে নিজে তৈরি করেন? নিজেও তৈরি করি। তো এগুলা কিতা ডিজাইন, কইয়া ডিজাইন করিয়া করানি যাইব নি? যাইব, সমস্যা নাই। তো এটা তো কওয়ার উপরে, চাহিদার উপরে দাম নির্ভর করে। দাম নির্ভর। আর এগুলার দাম কিলান পড়বো? ইগুন, ও যে সেটটা আছে। সেট আছে, সিঙ্গেল সেট এক সিটার, আর তিন সিটার একটা আছে সিঙ্গেল, মানে টোটাল পাঁচ সিটার হইলো গিয়া এক সেট। আচ্ছা। তো এই সেট কত হইতে পারে? 9000 টাকা। 9000 টাকা। আচ্ছা, তো যাই হোক, গাইজ, একটা জিনিস কই আমি আপনারারে, আমি খুব বেশি ঘামি গেছি। তো একটা জিনিস কই আমি আপনারারে, যে কোনো দোকান থাকি কিনা, থাকি ফ্যাক্টরি থাকি কিনলে নর্মালিও যেসব জায়গাত কম পাওয়া যায়, কারণ ফ্যাক্টরিত মূলত বানায়, দোকানো নিয়া একটু লাভ করিয়া বেচে সব সময়। সিস্টেমটা ওলান কিন্তু ভাই। তো এই জায়গাত হয়তো যদি ডাইরেক্ট থাকি নয়, এমনিও আপনারা খুচরা মূল্যে পাইবা। আর যদি পাইকারি যাইন, তাইলে তো পাইকারি মূল্যে পাইবা, সমস্যা নাই। আর এই দেখলাম এগুলা লাগে কাজ চলের এখন, এগুলা হগুইনও নাই নি ভাই? হ্যাঁ, এগুলা কাজ চলে, এগুলা কাজ বাকি রইছে, এগুলা আমরা জাস্ট খাড়া করছি। বুঝছি। আর পিছে আমরা দেখতাম পারলাম হইলো গি আপনার না, হইলো গি টেস্টো ড্রয়ার। টেস্টো ড্রয়ার। এগুন তো প্রাইস কিলান পড়বো? এগুলোর প্রাইস থাকবো আপনার 8000 টাকা। 8000 টাকা। এরপরে আলোচনা সাপেক্ষে। আচ্ছা, বুঝছি। এগুন সব তিন সিমিলার, নাই নি? সব সিমিলার। ও আছে 2.5 ফুটি আছে, 3 ফুটি আছে। তা 2.5 ফুটি কিলান আর 3 ফুটির কিলান? 2.5 ফুটি যদি নেই, তা আপনার থাকবো 4000 টাকা। আর যদি 3 ফুটি নেই, তা 4500 টাকা। তো ও একটা বেড আছে, যেগুলার ও ভাইতারা আনছইন, ও দেখতা পাররা আপনারা। এগুলা কিন্তু অন্য আরও আছে, সো এগুইন থাকি বাকরি আমরা আনাইছি, এগু আপনারারে দেখানির লাগিয়া। অয়, আর এগুর দাম কিলান পড়বো ভাই? 7.5। 7500। তো সব আমি যতটা জিনিস দেখছি ভাই, মোটামুটি দেখছি, মানে সব জিনিসর প্রাইসও 13-15 হাজার টাকার ভিতরে আছে। হ্যাঁ। হ্যাঁ? আচ্ছা, ঠিক আছে। ওরকম সিমিলার প্রাইসর ভিতরে আছে। তো বিয়া শাদির যেটা যেটা মাল আছে, এটাও ইনতা কিন্তু নেওয়া যাইব। এ টু জেড আমরা মোটামুটি বিয়ার একটা আইটেম 50,000 টাকার ভিতরে মানে টোটাল সেট দিতাম পারবো। আমার এভরিথিং যেটা যেটা বিয়াত লাগে। তো একটা অবশ্যই গাইজ একটা বালা জিনিস যে যারা অনেকে আছে, বিশেষ করে গরিব যেটা ফ্যামিলি আছইন, তারা হইলো গি আপনারা, অনেক সময় আছে বিয়া শাদির সময় এখন ফুরির বাড়ি দিতা, অনেকে তো বিয়াত রিস্কও লইন না, ও কারণে সাহায্য চাইন অনেকর কাছে। তো 50,000 টাকার ভিতরে ভাই এরকম যদি একটা সেট কেউ পাইলায়, একটা আসলে খুব বালা জিনিস, কারণ এখন তো বুঝা যায় শ্বশুর বাড়িরও আপনার স্যাটিসফাইড করা যাইব, নিজরও টাকাটা বাঁচবো। লকডাউন আছে, একটু বাড়াইয়া বিয়া আর লকডাউনের মাঝে একটু বাড়াইয়া বিয়া করবার, সমস্যা না, অন্তাকি জিনিসপত্র নিবা। আর যারা আছইন, মানে মান্নার লাখান বরপক্ষর আর কি যারা আছইন, সো তারারে ওখানো কইমু উঠিয়া যে এই সময় বর্তমানে সবর আর্থিক অবস্থা খুব বেশি খারাপ। সো আপনারা কোনো সময় কোনো ফুরির বাড়ি কেউরে ইলান চাপ দিবা না, ইলান চাহিদা আপনারা চাইবা না যে আমরার অকটা অইতে অইবো, আমরার অকটা থাকতে অইবো। আমার একটা কথা, আশিক ভাই বিয়া করছইন, বুঝছইন নি ভাই? তো মালগুলা আর কি অন্তেই নিছইন, তাইন টেকা আনিলিছইন জোর গেছ থাকি, ভাবির বাড়িত টেকা আনিছইন, টেকা আনিয়া অন্তে গিয়া আর কি 1 লাখ টেকা আনিয়া তাইন 20,000 টেকার মাঝে সব কিছু নিছইন। আচ্ছা, এই বিষয়ে যদি আলোকপাত করিলাও। বাকি এই বিষয়ে যদি আলোকপাত করিলাও যে আশিক ভাই কিলা। আচ্ছা, এখান তো আমি জানতাম ভাই। আচ্ছা, যাই হোক, আর বাকি 80,000 টেকা রাখছইন ভাই, তোমারে বিয়া দেওয়ার লাগি। 1 লাখ টেকা আনিয়া 20,000 টেকা খরচ করি, বাকি 80,000 আনছইন তোমারে বিয়া দেওয়ার লাগিয়া। ও, দুজনের বিয়া করলেন? না, তারা হালি কইরা দেওয়ার লাগি। তারা আকিব ভাই। আচ্ছা। খুব মানে একজন ভালো মানুষ। দক্ষ এবং আকিব ভাই, তারা হালি দিবা আমরা। না, আমরা আকিব ভাইরে আর এই ভাইরে লগে আপনার যে 80,000 রইছে না নি? দেখুন, আনছিলাম ভাবির বাড়ি থাকি 40, 40। না, আমার টেকা লাগবে, তাইন হালি দিবা কইছইন, হালি দিবা। আচ্ছা। সো গাইস, সপ্তাহের পরে হইলো গিয়া মেইন কথা হইলো গিয়া আজকে জুম্মার দিন আসলো। সো আমরা দেখা তো কি পাঞ্জাবি পিন্দো। আর ইনো গাইস, খুবই বেশি গরম। আর সবথেকে বড় কথা, ইনো কিন্তু আমরা খাইছি আজকে, ইনো খানির আয়োজন আছে, দুপুরের খানিটা আমরা ও জায়গাত খাইয়া গেছি। আর পেট বাইরে গেছে। কই পেট বাড়াইছে না? বহুত বড় পেট। আমার পেট বাড়াইছে না, তোর পেট বাড়াইছে। ভাই। কইতাম আসলাম, আপনার তো ব্লগ সবসময় দেখি আমি, বুঝছেন নি? খুব ভালা লাগে আপনার ব্লগ ভাই। এখন কিতা করা যায় আর কি? এখন আমার ব্লগ যদি ভালা লাগিয়া থাকে, তে কিচ্ছু করার নাই, খালি লাইক দিবা, কমেন্ট করবা, শেয়ার করবা, সাবস্ক্রাইব করবা। যত আত্মীয় স্বজন আছইন, আয় গুষ্টি কাষ্টি যদি আশিক ভাইর ফ্যামিলির লগে, শ্বশুর বাড়ির লগে যদি তোমার সম্পর্ক হয় ভবিষ্যতে, তান তান গিয়াও সাবস্ক্রাইব করাইবা, ওকে? সো গাইস, এই মুহূর্তে আমরা বর্তমানে বানাইল সলিড মালর উপরে বনা আছি। তো বন্ধু মান্না, তুমি ফ্যাক্টরি পুরাটা ভিজিট করিয়া তোমার কাছে কিলান লাগছে? আমার খুব ভালা লাগছে ফ্যাক্টরি ভিজিট করিয়া, খাওয়া দাওয়া সব তো হইছে। সব থাকি ভালা লাগছে হইলো গিয়া তারার মালিক যে আছইন, ইনর বস, তারার ব্যবহার আচরণ খুব ভালা, স্টাফর লগে খুব ভালা ব্যবহার করছইন। আমি চাই, আমিও নিজেও জব করি, সব বস বা এখন জব হিসাবে, এখন মালিক অকলর ব্যবহার এমপ্লয়ি হিসাবে। ওলান হওয়া উচিত, যা সুন্দর হইতো। তারা সবর বস বস স্টাফর লগে, সবর লগে দেখছি ফ্রেন্ডলি সম্পর্ক, সবর লগে ভালা আচরণ করইন। আমি চাই সবর লগে, সব বস অকলর অলান ভালা আচরণ অওয়া উচিত। অবশ্যই, অবশ্যই। গাইস, আমি হয়তো কেউরর আন্ডারে কাম করি না, যার কারণে হয়তো আমার ভিতরে এই ফিলটা নাই, বাট বন্ধু অইলো গি পপুলার এয়ার সার্ভিসো জব করে, তারও বসর লগে তার কাছে খুব ভালা একটা আন্ডারস্ট্যান্ডিং, বন্ডিং খুব সুন্দর। তো ওরকম সব জায়গার সবর বসর লগে অওয়া উচিত আসলে। তো গাইস, এখন আমরা এই জায়গা পুরা মোটামুটি ঘুরা শেষ। আপনারা দেখতে পারছইন যে মোটামুটি দেখাইছি আপনারারে। এখন আমরা অত্র ফ্যাক্টরির যারা মালিক আছইন, তাইন দুই ভাই, সো তান তানর মুখ থাকি হুনমু বিস্তারিত সবটা। হুনার পরে মনে অইলো আজকের ভিডিওটা ও জায়গাত এন্ড করিলিমু। আর সামনে এরকম কোনো মানে ইনফরমেশন আলা ভিডিও যদি আপনারা চাইন যে কানো কিতা আছে, আপনারা অবশ্যই অবশ্যই দেখাইমু। আর এই যে ফ্যাক্টরিটা, এই ফ্যাক্টরিটা অইলো গি বিকেএসপির ঠিক উল্টা সাইডে কান্দাত আমরার শাহপরান অনো আছে, অইলো গি হাইওয়ে পুলিশর যে কার্যালয়, আপনারা অনেকে চিনতা পারইন, ওটা ফালাইয়াউ থুড়া সামনে আইয়া। তো এই জায়গা অনেকে চিনে না, আমি হেও নিজেও জানতো না। আমরা দুই ভাই বাইপাসে ডেইলি না অইলেও তিন চাইরবার যাই, কিন্তু এই গেইটর ভিতরে যে অত বড় ফ্যাক্টরি আছে, এখান কেউ জানতো না। সো আপনারা ইনভাইট রইলো, আর জনিস ব্লগ কইলে একটু ছাড় পাইবা অবশ্যই। আর নিচে তান তানর সবর নাম্বার আছে, আপনারা ফোন দি যোগাযোগ করতা পারইন। সো এখন আমরা দেখি ভাই তারার মুখ থাকি ফ্যাক্টরি বিস্তারিত জানিলাই, আর জানার পরে ভিডিওটা শেষ করি। আসসালামু আলাইকুম, আমি আবু সুফিয়ান চৌধুরী, স্বত্বাধিকারী সুফিয়ান এন্টারপ্রাইজ। আমরা এখানো ফার্নিচার সামগ্রী বিক্রি করি পাইকারি এবং খুচরা দামে। বিশেষ দ্রষ্টব্য অইলো, আমরা ফার্নিচার আইটেমগুলা গরিব গুরবা অকলর লাগি একবারে সুলভ মূল্যে বিক্রি করিয়া থাকি। পুরা সেট মাত্র 50,000 টেকায় দিলাই। আর সব ধরনর ফার্নিচার আইটেম আমরা নিজে উৎপাদন করি এবং খুচরা বিক্রয় করি এবং পাইকারিও বিক্রয় করি। আসসালামু আলাইকুম, সুজন আহমদ চৌধুরী, কারখানা ইনচার্জ। তো আমরা এখানো দক্ষ কারিগর দ্বারা বিয়ের বা বাসার আসবাবপত্র, যে কোনো জিনিস অর্ডার অনুযায়ী তৈরি করা হয়। অতি সুলভ মূল্যে পাইবা, সব আইবা আমরার এখানে। আচ্ছা, আমরার এই সুফিয়ান এন্টারপ্রাইজ ইগুর ঠিকানা অইলো গিয়া আপনার বিকেএসপি, বাংলাদেশ ফুটবল ফেডারেশনের বিপরীতে নতুন ক্যান্টনমেন্ট রোড, সিলেট। আর আমরার এই প্রতিষ্ঠানর পাশাপাশি আরও তিনটা প্রতিষ্ঠান আছে, ধুপাদিঘির উত্তরপাড় আজিম এন্টারপ্রাইজ নামে বহুল পরিচিত প্রতিষ্ঠান, অনেকেই চিনইন, অনেকে অনেক সময় মাল সামানা নিছইন আমরার কাছ থাকি। তো ওটাও আমরার পাইকারি এবং খুচরা দোকান, আর এটা একটা বড় শোরুম। আর এখানো আরও দুইটা প্রতিষ্ঠান আছে, একটা অইলো সুজন এন্টারপ্রাইজ, আর একটা অইলো গিয়া আনোয়ারা এন্টারপ্রাইজ। প্রত্যেকটা দোকানো আমরার ফার্নিচার সামগ্রী বিক্রি করা হয় এবং প্রত্যেকটা জায়গা থাকি আপনারা চাইলে আমাদের কাছ থাকি সুলভ মূল্যে পণ্যগুলা নিতা পারবা। শুধুমাত্র খুচরা নায়, পাইকারিভাবেও বেশি আমরা নিতা পারবা। আচ্ছা ভাই, আরেকটা বিষয় অইলো গিয়া, যদি জনিস ব্লগ পরিচয় বা জনিস ব্লগ ভিডিও দেখিয়া কেউ আইয়া থাকইন বা ফোন দিয়া থাকইন, তে তারার লাগি কোনো ধরনর আপনারা ছাড় বা কিছু দিতা, মানে দিবানি? অবশ্যই, আমরার প্রতিবেশী এবং সহযোগী যারা থাকবো, এরার লাগি আমরা আসলে, আপনে যদি কোনো সময় আমরার কাছ থাকি কোনো ধরনর পণ্য কিনইন, তাইলে আমরা ম্যাক্সিমাম স্যাক্রিফাইস করিয়া আপনার এই পণ্যটা ডেলিভারি ইনশিওর করমু ইনশাল্লাহ। আর আমরার কাছ থাকি কেউ যদি পণ্য কিনিয়া নেইন, তাইলে আমরার দুইটা গাড়ি আছে, গাড়ির মাধ্যমে আমরা ডেলিভারি ইনশিওর করতাম পারি এবং আমরার নিজস্ব কর্মী দল অকল আছইন, আমরা নিজ খরচে, নিজ ডেলিভারিতে, আপনার নিজ খরচে আমরা ডেলিভারি ইনশিওর করি। বর্তমান করোনাকালীন সময়ে আমরা সবে হেফাজতে থাকতাম, যাতে প্রথমে অইলো গি জীবন বাঁচানি, বাদে পেট বাঁচানি। তো এমনভাবে চলতাম যাতে আমরার কোনো ধরনর নিজর ক্ষতি না অয়, পরিবারর ক্ষতি না অয়, সমাজর ক্ষতি না অয়, দেশর ক্ষতি না অয়। এখন সব বালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।